ދެން ވާހަކަ ދައްކާނީ ޣިޔާސްދީން އިންޓަނޭޝަނަލް ސްކޫލްގެ ދަރިވަރު ހައިފާ މުޙައްމަދު. ހައިފާއަށް ގުރުއަތުން ލިބިފައިވާ މައުޟޫޢަކީ، ދިވެހިބަސް ކުރިއެރުވުމަށް ސްކޫލްތަކުގަ ކުރެވޭނެ ކަންކަން އެބަހުއްޓެވެ. މި މައުޟޫޢު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބި ކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބަސް ދިރުވާ އާލާކުރުމަކީ އެ ބަހެއްގެ އަހުލުވެރިންގެ ބޮލުގަ އެޅިފައިވާ ވަރަށްވެސް ބޮޑު މަސްއޫލިއްޔަތެއް. އާދެ، ފަރުދީ ޒިންމާއެއް. މިގޮތުން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ޖަމިއްޔާ ޖަމާއަތްތަކާ އެކި މުއައްސަސާތަކުން މިދަނީ ވަރަށްވެސް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. މިގޮތުން ސްކޫލްތަކުގެ ފެންވަރުގަ އެ ސްކޫލްތަކަށް ވެސް ކުރެވިދާނެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަހުރި. މިގޮތުން މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ބަސް ކުރިއެރުމަށް ސްކޫލްތަކުގަ ކުރެވޭނެ ކަންކަން އެބަހުއްޓޭ. އާދެ، ދިވެހި ބަސް ކުރިއެރުމަށް ސްކޫލްތަކުގަ ކުރެވިދާނެ އެންމެ ފުރަތަމަ ކަމަކީ އަދަބީ މުބާރާތްތައް ގިނަ ގިނައިން ބޭއްވުން. އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސްކޫލްތަކުގަ ވަރަށް ވެސް ގިނަ މުބާރާތްތަކެއް އެކި އެކި ނަންނަމުގަ ބޭއްވިގެން އެބަދޭ. މިގޮތުން އިނގިރޭސި މާއްދާއިންނާ އަދި ހަމަ އެހެންމެ ތިމާވެށީގެ ދާއިރާއިންނާ ވަރަށް ގިނަ ދާއިރާތަކުން ވަރަށް ވެސް ތަފާތު މުބާރާތްތަކެއް ބޭއްވިގެންދާއިރު، އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ސްކޫލްތަކުގަ އަދަބީ މުބާރާތްތައް ގިނައިން ބޭއްވިގެން ދާކަމުގަ ވާނަމަ، ދިވެހި ބަސް ކުރިއެރުމަށް ސްކޫލްތަކުން އެ އެޅިގެން ދަނީ ވަރަށް ވެސް މުހިއްމު ފިޔަވަޅެއް. މިގޮތުން ޅެން ކިޔުމުގެ މުބާރާތްތަކާ، ޅެން ހެދުމާ، ބަނދި ކިޔުމާ، މިފަދަ އެތައް އެތައް މުބާރާތްތަކެއް ބާއްވަމުން ގެންދާނަމަ، ދިވެހި ބަސް ކުރިއެރުމަށް ސްކޫލްތަކުގަ އެކުރެވެނީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެހެންކަމުން މިއީވެސް ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުގަ ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުގަ ކުރެވިދާނެ އެންމެ މުހިއްމު އަނެއް ކަމަކީ އަދަބީ ޖަމިއްޔާތަކުގެ ދައުރު ފުޅާކުރުން. އާދެ، ކޮންމެ ސްކޫލެއްގަ ވެސް ތިމާވެށީގެ ޖަމިއްޔާއަކާ، އިނގިރޭސި ޖަމިއްޔާތަކާ، މިފަދަ އެތައް އެތައް ޖަމިއްޔާތަކެއް އޮންނައިރު، އާދެ، އަދަބީ ޖަމިއްޔާ ވެސް އެބަ އޮވޭ. އެހެންނަމަވެސް، އަދަބީ ޖަމިއްޔާތަކުގެ ދައުރު މިއަދު ވަރަށް ވެސް ހަނިކޮށް ސްކޫލްތަކުގަ ފެންނަމުންދާއިރު، އަޅުގަނޑުމެންނަށް އަދަބީ ޖަމިއްޔާތަކުގެ ދައުރު ފުޅާކޮށް، ގިނަ ޖަލްސާތައް މި ޖަމިއްޔާތަކުގެ ފަރާތުން ބާއްވާ އެކުދިން ބޮޑަށް ދިވެހި ބަހަށް އަހުލުވެރި ކުރެވިދާނެ. އެހެންކަމުން މީވެސް ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުން ކުރެވިދާނެ ވަރަށް ވެސް މުހިއްމު އެއް ކަންތައް. އާދެ، ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުގަ ކުރެވިދާނެ އެންމެ މުހިއްމު އަނެއް ކަމަކީ ކުދިންގެ ހިތްތަކުގަ ބަހާ މެދު ލޯބި ޖެއްސުން. މިގޮތުން ކިޔަވައިދޭ ގޮތްތައް ތަފާތުކޮށް، އެކުދިން ޝައުގުވެރި ވާނެ ގޮތަކަށް ކިޔަވަދިނުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. މިގޮތުން އަބަދު އަބަދު ބޯޑުގަ އެއްޗެއް ލިޔެފަ، އެ ފޮތަށް ނަކަލުކޮށްފަ، އެކުދިންނަށް ދަސްކުރަން ދިނުމުގެ ބަދަލުގަ، އެކުދިން ވެސް ޝައުގުވެރިވާނެ ފަދަ ގޮތަކަށް، އާދެ، އެކި ހުރިހާ ކުދިން އެއްބައިވެގެން މަސައްކަތްކޮށް، ކުޅިވަރުތަކުގެ ތެރެއިން ކިޔަވައިދީ، ވަރަށް ވެސް ޝައުގުވެރި ގޮތަކަށް މި ކަންތައްތައް ގެންގޮސް، ގިނަ ވަގުތު އާދެ، ކިޔަވާ ދިނުމުގެ ހޭދަ ކުރެވިއްޖެ ނަމަ، މީ ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުގަ އެޅިގެން ދާނެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އާދެ، ގިނަ ވަގުތު ކިޔަވައިދިނުމުގެ ސަބަބުން އެކުދިންގެ ހިތްތަކުގަ ދިވެހި ބަހާމެދު ވީހާވެސް ބޮޑަކަށް ލޯބި ޖެހި، އެކުދިން ދިވެހި ބަހަށް އަހުލުވެރިވެގެން ދާނެ. އާދެ، ނަތީޖާއަކަށް ވެގެން ދާނީ އެކުދިން ދިވެހި ބަހަށް މޮޅުވެ، އަޅުގަނޑުމެންގެ އަދަބީ ޗަމަންގަ ޑޭޒީ މަލާ، އޯކިޑް މަލާ، ވައިލެޓް މާ ފަދަ މާތައް ފޮޅިގެން ދިޔުން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އަދަބީ ގުލްޝަންގަ ބަޅިނދާ ކޮކާތައް އުދުހިގެން ދިޔުން. އެހެންކަމުން ކުދިންގެ ހިތްތަކުގަ ބަހަށް ލޯބި ޖެއްސުމަކީ ވެސް ދިވެހި ރާއްޖޭގަ ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުގަ ކުރެވިދާނެ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެހެންކަމުން ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ސްކޫލްތަކުގަ ކުރެވިދާނެ ވަރަށް މުހިއްމު ބައިވަރު ކަންތައްތަކެއް އެބަހުއްޓޭ. މިގޮތުން އަދަބީ މުބާރާތްތައް ވީހާވެސް ގިނައިން ބޭއްވިދާނެ. ހަމަ އެހެންމެ އަދަބީ ޖަމިއްޔާތަކުގެ ދައުރު ފުޅާކޮށް، ކުދިންގެ ހިތްތަކުގަ ބަހަށް ލޯބި ޖައްސާ ޝައުގުވެރި ގޮތްގޮތަށް ކިޔަވައިދީ، ދިވެހި ބަސް ކިޔަވައިދޭ ވަގުތުވެސް އިތުރު ކުރެވިދާނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހައިފާ. މިހާރު ހައިފާ ސްކޫލް ތެރޭގެ އެހެން ރަހުމަތްތެރިންނާ ވާހަކަ ދައްކާ ހަދާއިރުވެސް އެކުދިން ކުށްބަހެއް އެއްޗެއް ބޭނުން ކުރެވިއްޖެއްޔާ ރަނގަޅުކޮށްދީ ހަދަންތަ؟ އެކުދިން ވަރަށް އުނދަގޫވެގެން މި ބައެއް ފަހަރަށް ކޮމްޕެއަރ ކޮށް ހަދާތަ؟ ނޫން، އެހެނެއް ނުހަދަން. ދެން އެކަމް ނުބައިކޮށް ނޫނީ އިނގިރޭސި ބަހުން އެހެން މައްސުނިކޮށްގެން ވާހަކަ ދައްކާއިރު ބައެއްފަހަރު ބުނަން ރަނގަޅަށް. ދެން އަޅުގަނޑުވެސް ކޮމްޕްލޭން އެބަސް ކިޔާފި. އެހެން އެސްއެމްއެސް ކުރުމުގެ ކިޔާދެވޭނެތަ؟ އަޅުގަނޑަށް އެސްއެމްއެސް ކުރައްވާނީ ޖީއެމް ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ 0662 ޖައްސަވާފަ 4888އަކަށް. ހައިފަން ފަނޑިޔާރު ދެއްވާ ކުލަތަކަކީ ހަތަރު ރަން އެއް ރިހި.